స్వాగతం రాజా గారికి సుస్వాగతం. దారి తప్పి వచ్చినట్లున్నారు. శివారెడ్డి, దారి తెలుసుకుని వచ్చాను. ఈ రాయలసీమని రత్నాల సీమగా చేస్తానని ప్రతిజ్ఞ చేసిన మొదటి శివారెడ్డి, నువ్వు చేస్తున్న అచ్చల్ని నువ్వు పౌరులు తగ్గించడానికి వచ్చిన పల్లాటి పులి పెట్టిన నేనే. రాజా, నా అనుభవంత వయసు లేదు. ఈ సీమ బాంబుల్లో పుట్టి పరిచిల్లో పెరిగి పులి రక్తం తాగిన ఈ శివారెడ్డి పైన పోటీ చేసి గెలవడానికేనా? నువ్వు తయారు చేస్తున్న బాంబులతో నేను పేరుస్తాను. నువ్వు నమ్మిన మనుషులతోనే ఈ సీమ నడుగురుగా ఎక్కగా నరికేస్తాను. రే రాజా, ఈ రాజా అంటే నీకు తెలుస్తుంది. రే రాజా, అనవసరంగా పగట్మాలు పలకు, పతనమైపోతావు. ఈ సీమలో బాంబులు వేసింది నేనే, రాజకీయ నాయకుల్ని గెలిపించింది నేనే. ఈ సీమలో ఆ అడుగు తప్పడిస్తే ప్రజలు గుండాగి చేస్తారు. నేను వస్తున్నానని తెలిస్తే గుండె పగిలి చేస్తావు. అయినా సస్తూ బతికే నువ్వు మర్యాదగా నీ గోండాగిరి ఆపేయి, లేదా నా చేతిలో చచ్చిపోతావు. రే రాజా, నా పైన పోటీగా నిలబడతావా? నిన్ను చిత్తుగా ఓడిస్తాను. నీ బెదిరింపులు పెరిగిపోయే పిరుగువాడు కాదు రాజా. ఆంధ్రాలో అదుగుపెట్టే, తెలంగాణలో తొడుగుంటే ఈ రాయలసీమలో సీమ పౌరుషాన్ని ఈ కట్టుకున్న పేరు నిలబెట్టి రాజా, అప్పటి వరకు ఈ భూమి మీద నువ్వు బతకలేవు. ఈ రాజా సింహోరా, ఈ సింహం ఒకసారి జూలు విరిస్తే నువ్వు రక్తం కప్పుకొని చుండకాలు చేస్తావు. నేను పంజాబితే నువ్వు రక్తం కప్పుకొని చేస్తావు. రాజా, ఈ గడ్డ పైన నిన్ను జీవించలేను. నేను పగబడితే వాడు పతనమైనట్టే. ఇంకా తెలుసుకునేదేమో లేదు. ఈ శివ పౌరుషం రక్తంలోనే ఉంది. ఈ దేశంలో పౌరుషం గుండెల్లో ధైర్యాన్ని నింపుకొని ఈ ప్రజల అన్నదానంతో ఇదే కత్తిలో వేరేస్తాను. అది చూస్తా. రాజా, ఇళ్ళగానే పండగ కాదు, ముందుంది ముసలి పండగ అని నువ్వు విన్నతోనే ఉండు. అనుకుంటే తిరిగివాడు గారు రాజా. మీరు రద్దు మార్చి నీ రక్తంతో ఈ భూమంతా రక్త తర్పణం చేస్తా. చంపి నా తండ్రి ఆత్మకు రక్తాభిషేకం చేస్తా. గెలిచి నా పౌరత్వం నిరూపిస్తా. ఒరే రాజా, ఇప్పటికి ఇక్కడ నిన్ను చంపితే నీకు దిక్కెవరు రా? అందుకే నీ కష్టం చుట్టూ బాంబులు పెట్టా. నేను చెబుతా కానీ ఆపుతారు, లేదా కలిసి పారేస్తారు.